밤속 피는 꽃한 송이를 위하여 이다석 울지 마라 길이 끝나는 곳에서도 또 다른 길도 있더라 그래, 그래, 힘을 내야지 노란 민들레처럼 바닥에서 밟히듯 피어서라도 힘을 내야지 삶이란 그저 한 세상 사라지는 것이 아닌 휴 하고 한숨 짓더라도 다시 오뚜기처럼 또 거뜬하게 일어나 웃음 한 번 짓고 민들레처럼 바닥에서 피어나 빛나는 거야 노랗게 금빛으로 살아내는 거야 살아내는 거야 살아내는 거야 다시 살아내는 거야 눈물 닦고 뒤돌아서 또 흐르는 눈물 난 몰래 닦으면서도 눈물 흘리는 거 티날지라 그저 묵묽히 너의 길을 걸어가는 거야 너의 길을 걸어가는 거야 저기 저 하늘 위에 빛나는 별빛들 눈물 진주로 빛나는 그날까지 기도 속 향기 기도 속 향기 내 사랑하는 그대에게 그리듯 살아내는 거야 아멘 아멘 김치 감사합니다.